खुलुमबाय नोंथांमोनखौ बयखौबो बरायबाय दिनै 25 मार्च 2023 बराया जाबाय सनिबार फैदो दिननि खौरांफोरखौ बेखेवनोसै मोदी बिमुंखौ गाज्रि रावजों सोंखारनायनि थाखाय सासे एमपिआ जोबथे सालनि साजा आरो एमपि मासिनिफ्राय बोख्लायजादों मोनसे सोमोनांथाव खौरां गाहाय मन्त्रि नरेंद्र मोदी बिथांनि बिमुंखौ लानानै बा टाइटेलखौ लानानै बेले बेजे बाथ्रा बुंनाय दायाव सुरतनि बिजिरसालिया कंग्रेस हान्जानि गागि दैदेनगिरि राहुल गान्धी बिथांखौ 2 बोसोरनि साजा फोसावनायनि उनाव बिथांनि एमपि मासिखौबो बोख्लायना होबाय एबा बिथाङा लकसभायाव जायगा गैला राहुल गान्धी बिथाङा मोदी बिमुंखौ लानानै सिखावनानै मानहानि खालामदोंमोन बेनिखायनो बे थांखिखौ लानाय जादों बिथाङा मोदीफोरा सिखाव गोजानानै रोखा बुंदोंमोन 3 कौटि रांनिबो बांसिन रांखौ खरसा खालामनानै लुफुंजानाय दोंसे लामाया सानथामनि उनावनो थोरला बोरला आरो थेर बेथेर जादों क'क्राझार डिस्ट्रिक्टनि सिङाव थानाय केटेङाजारियाव लुफुंजानाय आसाम सरकारनि दोंसे लामाया लुफुंनायनि खम समनि गेजेरावनो बा सानथामनि गेजेरावनो थोरला बोरला जादों आरो सेर बेथेर जादों आरो बे जाथायखौ लानानै ओनसोलनि रायजो राजाफोरा गोख्रों खुद्रिसारदों उदालगुरि डिस्ट्रिक्टआव बमा खुबैनाय जाथाया सोराङाव फैदों मोनसे गिथाव बाथाव जाथाय उदालगुरि डिस्ट्रिक्टनि रौता पुलिस बादानि सिङाव थानाय इक्राबारियाव आखाइजों बान्नाय बमा खुबैनाय जाथाया सोराङाव फैदों थन दास मुंनि सासे सुबुंनि न'खरखौ थांखिनानै माखासे दुथां सुबुंफोरा बमाजों खुबैदों रिपर्टनि बिजिब्ला थांनाय दान मोननै सिगां केएलएनि मुङाव 25 लाख रां दाबि खालामनाय जादोंमोन बे न'खराव आरो रां दाबि खालामनाय रांखौ मोननो हायिनि थाखाय बे जाथायखौ खालामदों होननानै सन्देह' खालामनाय जादों जे जुवा राति अर्थात 23/3/2023 इंराजि राति प्राय अनुमान 12টামান বজাত কোনোবা অচিনাকি দুর্বৃত্ত আহি ফেলে তারমানে মানুহজনক অর্থাৎ সুশান্ত দাস নামৰ এজন মানুহ আছে এইটো ঘরের মালিক হয় তেখেতক মরার প্রাণে মরার চেষ্টাৰে মানে সাধারণ বোমা এটা পেলাই থৈ গল কিন্তু ভাগ্যক্রমে এই বোমাটো সুশান্ত দাসৰ গাত লাগা নাই এইটো খিৰিকী পাওঁতে ফুটি গেল তাৰপিছত কি হ'ল এই খিৰিকীৰ কাঁচডালবিলাক ভাঙিলে আৰু কাৰোবাক ডিমাণ্ড কৰিছে তন দাসক ডিমাণ্ড হয় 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 তাৰমানে আজি প্ৰায় 2 মাহমান আগতে আমাৰ কে এল অ' মানে সংগঠন এটাই তাৰমানে ডিমাণ্ড কৰিছিল প্ৰায় 25 লাখ টকা আৰু তেতিয়া তাৰমানে ফোনযোগে কৈছিল যদি 25 লাখ টকা নিদিয়ে তেনেহ'লে সেই সংগঠনক দুখিব নোৱাৰিব কাক ডিমাণ্ড কৰিছিল তন দাসক নে সুশান্ত তন দাসক কোন হয় তন দাস তন দাস হ'ল সুশান্ত দাসৰ সৰু ভাইটি তেখেতক ডিমাণ্ড দিছিল হয় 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 ইয়াতে থাকে তেওঁ হয় না এই তন দাস আজি বেংগালুরুত কাম কৰি আছে আৰু তেখেতৰ ঘৰতো থাকে সুশান্ত দাসে সেইকাৰণে তেখেতৰ ঘৰৰ পৰিয়ালক লক্ষ্য কৰি লৈছে বুলি ভাবিছে হয় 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 কি হৈছিলে নে কালি পৰিৱেশটো কেনেকুৱা ধৰণৰ হৈছিলে পৰিৱেশটো তাৰমানে ৰাতি প্ৰায় 12টামান বজাতে তাৰমানে সেইটো লক্ষ্যই হ'ব যে পইচাটো দিয়া নাই আমাক টকাখিনি দিয়া নাই আমাক গোটেইকে তাক প্ৰাণে মৰা মানে পৰিকল্পনা হাতত লৈছিল কিন্তু ভাগ্যবল ভগৱানৰ আশীৰ্বাদত তেখেতে বাচি গ'ল বুজানো গিনানে গাঁৱনি জীৱখৌ ৰক্ষা খালামনো থাঙা থৈবাইছে উত্তৰ প্ৰদেশ ৰাজ্যনি সিঙাও থানাই বৰা বাংকিয়াও সাসে সেংৰাইয়া সাসে সিখলাখৌ গোসো থলাইনি বাত্ৰাখৌ লানাই গৌনি নখৰনি গেজেৰাও নাংলাই খমলাই জানিয়াও সিখলা নখৰনি মানুহফোৰা সেংৰাখৌ বুননে গ্ৰনিয়াও সেংৰাইয়া গাঁৱখৌ বুজানাইনিফ্ৰাই ৰক্ষা খালামনো থাকাই মোনছে হাখৰাও বাৰজুমদোমান নাথাই হাখৰা গোথোমান বেনিখাইনে সেংৰাইয়া দৈয়াও গবোনানাই জিউ গোমাদং উনাও গাঁৱনি মানুহফোৰা গাসিবো জাতাইখৌ পুলিচনো খৌৰাং হনাইনি উনাও পুলিচা জাতাইশালাও থানানাই নাইবিজনাই জাদং থৈনাই সেংৰানি মুংখৌ খৌৰাও মখনাই জিয়াখাই প্ৰমোদ বড়ো বিথাঙা গাঁৱনি কমিউনিটিখনো এবা গাঁৱনি হারিখনো থগাইবাই আৰু গুবুন হারিনি মা মাওগোন পৰিৱৰ্তননি মুঙাও যাবাইদি ৰাইজোফোৰনো ৰাদাই হদোংমোন বেফোর মোনছেবো গৈয়া মাওফুং জিয়াখাই নখর নখর সাকরি বেবো সাসেনবো সাকরি গিয়া সেল হেল্প গ্রুপনো সিনজেবো রাজা রাং হেগন্দমন বেবো গিয়া
दा बेनिखायनो बिटिसि ओनसोलनि गुबुन गुबुन हारिनि रायजो राजाफोरा बिथाङा थारैनो गारिनि थाखायसो राजखान्थि गेलेदोंमोन होननानै बुजिबाय होननानै बिपिएफनिफ्राय रोखा बुंथिदों। नोंथांमोन दासिमनि माखासे खौरांफोरा बेखिनिल'मोन। बेखिनिसिम नायनायनि थाखाय नोंथांमोननिसिम रोजा रोजा साबायखर। गोजोन्थों एसेनोसै जै बर' हारिनि।